여름에 손이 부족한 당신을 위해 양손은 자유롭게 목에서 시원한 바람이 샤. 넥밴드 선풍기. 이건 그냥 선풍기가 아니에요. 넥밴드 착용으로 핸즈프리. 4단계 풍속 조절 가능. 기분 따라 바람 세기 조절 가능. BLDC 저소음 모터 탑재. 조용한 실내에서도 오케이. 1단 기준 최대 16시간 사용. USB-C 충전으로 빠르고 편리하게 사무실, 캠핑, 운동, 등산 언제 어디서든 시원하게 사용 가능. 넥밴드 선풍기 검색하세요. 목에 거는 순간 여름이 가벼워집니다.